nem. Schwerer Zustand bei Herrn. Die Primäre, der Primäre hat sich anschließend die Präsentationen Bachelor an, darunter eine englische Präsentation des Sechsjährigen, worin Lampan Blasphemy Tewin in ihrer betroffenen Fähigkeiten kommentierte. Anlagen kaufen Kokosmilch bei 15 Baht pro Kilo. Die Abteilung für Binnenhandel bietet die Verarbeitungsbetriebe in 4 Provinzen Kokosfleisch von lokalen Produzenten für 15 Baht pro Kilogramm zu beziehen. Vishay Poshanakit, Generaldirektor der Abteilung für Binnenhandel, sagte, dass seine Agentur den Kokosmilchproduzenten in Besokirikan Chumphon Surathani finanzielle Unterstützung im Rahmen ihres Bahnmarktes Marienbad-Moschees anbietet. Ab Sonntag werden in den 4 Provinzen Einkaufsstätten eingerichtet und getrocknete Kokosnüsse mit einem Feuchtigkeitsgehalt von weniger als 6% zu einem Preis von 15 Baht pro Kilogramm zu kaufen. Der Generaldirektor sagt, die Regierung werde 5 Baht der 15 Baht weiter schulden. Seine Abteilung plant auch Maßnahmen zur Regulierung des Transports hoher Kokosnüsse vorzuschlagen, um den Schmuggel der Produkte durch die Provinzen Surathani, Chumphon, Songkhla und Satun zu verhindern. Das, meine Damen und Herren, waren die Meldungen. Hören Sie im Anschluss unseres Tagesbeitrags zum Thema langfristiger Plan zur Bekämpfung von TM2,5. Das chilenische Ministerium für Naturressourcen und Umwelt hat einen langfristigen Plan für den Umgang mit Feinstaub mit einem Durchmesser von weniger als 2,5 Mikrometern aufgestellt. Es einigt sich ein gemeinsames Treffen des Ministeriums für Naturressourcen und Umwelt, der Gouverneuren der Provinzen und anderer einschlägiger Behörden darauf, den Verbrauch von B20 Biodiesel zu fördern, da Biodiesel viel weniger als Dieselkraftstoff belastet. Das Treffen beschloss außerdem bis 2022 3000 öffentliche Fahrzeuge, die mit Erdgas und Elektrizität betrieben werden, zu den Transportdienstleistungen des Landes hinzufügen. Inzwischen hat die Verkehrspolizei 20 Kontrollpunkte eingerichtet, um die Abgasqualität zu überprüfen. Bisher wurden 650 Fahrzeuge mit Straßenrauch von der Straße bestellt. Die Abteilung für Krankheitsbekämpfung und die Abteilung für Gesundheit haben Mitglieder der Öffentlichkeit empfohlen, im freien Gesicht Masken zu tragen, um die Gesundheitsrisiken von PM2,5 zu verringern, und die Öffentlichkeit aufgefordert, N95 Masken ordnungsgemäß zu tragen, um Atemwegserkrankungen zu verhindern. HSK9, Radio Thailand's World Service, broadcasting from the Public Relations Department in Bangkok. HSK9, Radio Thailand's World Service, broadcasting from the Public Relations Department in Bangkok. Concludes our broadcast in German. This program can be heard from 0300 to 0315 Bangkok time or 2000 to 2015 GMT. Radio Thailand's World Service broadcast.
live from the Public Relations Department of the Royal Thai Government. This is Radio Thailand News. สวัสดีครับ. Today is Wednesday, January 23rd, 2019, and this is Radio Thailand's Evening News. I'm Sok Kon Niew. And I'm Benjamin Ruchopagan. Making the national headlines this evening. The Prime Minister insists that the government is active in tackling the southern insurgency. Meanwhile, the Cabinet approves measures to prevent potential fraud in government-to-government rice agreements. Looking at the global scene, Britain's opposition leader moves closer to paving the way for another referendum on European Union membership. And on the business agenda, the Ministry of Commerce submits a proposal to regulate prices of medical supplies and services to the Cabinet. Our feature, Thailand in Perspective, today is on Thai economy proved to be resilient in the face of strong global headwinds. We'll now give you the details on those headlines and many more. National News. Brought to you by Bangkok Airways, Asia's boutique airline. Now flying direct from Chiang Mai to Yangon. Daily, call 1771. First up in this evening's national news. Prime Minister General Prayut Chan-o-cha has insisted that the government is being active in tackling the southern insurgency and has called on the general public not to believe distorted news. General Prayut said the southern unrest is not a religious conflict and warned the general public not to be influenced by insurgent groups who aim to pressure the government and create conflict in the region. The premier claimed that force is not the only way to fight against the insurgency and called on the local residents to cooperate with authorities. Meanwhile, Commander-in-Chief of the Royal Thai Army General, Apirat Kong Somphong, led a team of army officials to Narathiwat province to visit a monk who remains hospitalized after a shooting incident in the province on January 18th. Later, the army chief traveled to Ratananupap Temple in Sungai Padi district to pay homage to the memory of two Buddhist monks who were shot dead during the incident. Likewise, Deputy Commissioner General of the Royal Thai Police General Siwara Ransipramnakun visited another monk who has been hospitalized since being shot to give him moral support. The deputy police chief said the police will arrest the shooters as soon as possible. The cabinet has approved a set of measures to prevent potential fraud and corrupt practices in government-to-government or G2G rice agreements, as proposed by the National Anti-Corruption Commission, or NACC. The NACC has presented measures intended to close all loopholes for potential fraud to the cabinet, while in corruption cases involving the previous administration's rice production scheme. The measures include developing a policy framework for rice management on a yearly basis, assigning civil servants of the Ministry of Commerce to oversee rice distribution, making information regarding rice agreements and transactions available to the general public, and assigning the Department of Foreign Trade to develop regulations for the distribution of rice under G2G contracts. Additionally, the Cabinet has approved the appointment of Deputy Secretary General of the Southern Border Provinces Administrative Center, or SBPAC, Rear Admiral Somkiet Phon Prayun, as the new Secretary General of SBPAC. Other appointments endorsed by the Cabinet were Pisak Chit Wiriyawasin, Chirut Wisan Chit, and Samai Chortsakut as Deputy Permanent Secretaries of the Ministry of Transport. In other news, road transportation has reportedly been a major cause of the haze problem in Bangkok and its vicinity, especially from diesel engine vehicles. Several measures have been created by the Ministry of Transport to limit the amount of PM2.5, including a fuel standards upgrade and replacing older public buses. Transport Minister Akom Thum Pia Paisik recently said that on top of urgent actions to reduce pollution emission, his ministry has initiated fuel efficiency policies for long-term strategies, where thousands of clean energy buses will be acquired to replace older vehicles, while more people will be encouraged to use public transportation. And the next step is the procurement of the new buses that will be totally the environment clean. For example, the using more NGV as well as the hybrid buses, the self-generate the electricity as well as the EV car in the future. Secondly, the
the metro line, the public mass transit system, most of them are under construction. So by the year 2022-23, then all mass transit in Bangkok will be completed. So that we can encourage people to use more public. People may want to drive, but if they want to drive, then they can park the car at the our park and ride. The perennial smog has become an opportunity for the capital to enhance energy efficiency in its land transport sector. Ambitious plans are expected to not only help limit air pollution, but will also pave the way for the city's sustainable transportation development in the near future. The Ministry of Public Health has signed a Memorandum of Understanding, or MOU, with the Department of Corrections and the National Health Security Office, or NHSO, to develop health facilities and prisons as a primary care cluster under the Universal Healthcare Scheme. Deputy Permanent Secretary for Public Health, Dr. Prapon Thangsi Kietkun, has signed the MOU with the Deputy Director General of the Department of Corrections and the NHSO Secretary General, Dr. Sakchai Kanchanawatana. The MOU is aimed at developing health facilities and prisons in a bid to provide quality health care services to inmates. Dr. Prapon said the ministry's policy is intended to help inmates gain access to quality public health services, which include health promotion, medical treatments, disease prevention and eradication, as well as medical rehabilitation and consumer protection. He added that committees will be formed to manage prison health care. In 2015, the cabinet resolved to instruct hospitals to dispatch their staff to take care of inmates in prisons nationwide. Currently, 110 out of a total of 143 prisons nationwide have public health services for inmates. These services in most of the 110 prisons are provided by hospitals under the Permanent Secretary's Office of the Ministry of Public Health. Meanwhile, the private sector has urged ASEAN to prepare for the Fourth Industrial Revolution at the Empowering ASEAN 4.0 event held by the ASEAN Business Advisory Council, or ASEAN BAC, and the Joint Standing Committee on Commerce, Industry, and Banking. Deputy Secretary General of ASEAN for ASEAN Economic Community, Dr. Aladdin D. Rillo, said ASEAN should learn how to manage digital technology and rebrand education in the advent of the Fourth Industrial Revolution, which will help the region tackle labor issues to mitigate the risk of automation. Rillo said underline the role of the private sector, which can contribute to the sustainable growth of ASEAN. Businesses are advised to utilize digital technology, set new trends, and enhance their cybersecurity systems. Meanwhile, chairperson of the Thai Bankers Association, Pridi Dao Chai, called for cooperation among the member nations and policymaking. He also stressed the importance of forming public and private partnerships in each country. The ASEAN BAC will run several meetings through this year to follow up on the progress of unrelated undertakings. Bangkok has prepared to hold Chinese New Year 2019 celebrations on Yawarad Road, with Her Royal Highness Princess Mahachakri Sirinthorn scheduled to graciously chair the start of the festivities. The Chinese New Year celebrations will be organized under the theme Year of the Golden Pig, Riches, Health, and Happiness, which will be the 19th year the event is marked in Bangkok's Chinatown. Her Royal Highness Princess Mahachakri Sirinthorn is scheduled to preside over the start of the events. The fair will include an exhibition on Thai-Chinese relations and cultural performances at Royal Jubilee Gate on Yawarad Road. Celebrations will stretch all along the road to Ratchawong intersection from February 5th to 6th, with Her Royal Highness set to be present for the opening ceremony on February 5th at 3:30 p.m. Members of the public are invited to witness the candle lighting ceremony in front of Tian Fa Foundation Hospital, sing praises for Her Royal Highness, and honor the Chinese heritage in Thailand. Business News. Brought to you by China Airlines. Spread your wings, explore the world. In tonight's business news, the Ministry of Commerce has submitted to the Cabinet a proposal to include medical supplies and services in the list of price-controlled goods and services. The Central Committee on the Price of Goods and Services, which is chaired by the Minister of Commerce, had been the principal agency responsible for drafting the proposal. Director General of the Department of Internal Trade, Wichai Pochanatkit, said the committee had reviewed the list of price-controlled goods and services of 2018,
to determine their relevance to current economic conditions. The panel saw it necessary to add medical supplies and hospital services to the list, which currently only covers certain drugs. The measure had earlier provoked opposition from private hospitals and had to be escalated to the cabinet for further consideration. If the cabinet endorses the proposal, the committee will establish a subpanel to draft pricing benchmarks with related agencies, including representatives from private hospitals. The ongoing trade dispute between the United States and China has impacted Thailand's exports to major partners, causing the government to refocus efforts onto border trade, especially with Laos via Chiang Rai province. Director General of the Department of Foreign Trade, Adun Chornisakon, revealed that a delegation of department officials has been dispatched to the province to follow up on border trade with Myanmar and Laos, as well as cross-border trade to southern China. They focused their efforts on the major border checkpoints of Chiang Khong, Chiang San, and Masai. Chiang Khong lies opposite the Laotian border town of Hue Sai and is capable of transporting goods via water and land. Land transport makes use of the 4th Thai-Lao Friendship Bridge, and goods can make their way to southern China via Laos. Chiang San lies opposite the Laotian border town of Thon Phung and is considered a major port for trade to Laos, Myanmar, and southern China, in line with China's One Belt, One Road initiative. Meanwhile, Masai lies opposite the Myanmar border town of Tha Ky Lek, which is connected by the 1st and 2nd Thai Myanmar Friendship Bridge. Goods often make their way further into Myanmar to the town of Thong Yi, which serves as a distribution hub for Thai exports. In other news, Alphabet Incorporated's Google has disclosed that it spent a company record $21.2 million on lobbying the United States government in 2018, topping its previous high of $18.22 million in 2012, as the search engine operator faced wide-ranging scrutiny into its practices. Google said in a quarterly disclosure to Congress that it spent $4.9 million on lobbying activities during the fourth quarter, slightly above $4.4 million in the same period a year ago. The 2018 total also surpassed $18.04 million spent on lobbying in 2017. Facebook Incorporated disclosed that it also spent its most ever on U.S. government lobbying in 2018, coming in at $12.62 million. That was up from $11.51 million a year ago. Microsoft Corporation spent $9.52 million on lobbying in 2018, up from $8.5 million in 2017. Lawmakers and regulators have weighed new privacy and antitrust rules to rein in the power of large internet service providers, such as Google, Facebook Incorporated, and Amazon.com Incorporated. Google Chief Executive Sundar Pichai, who testified in December before a U.S. House of Representatives panel for the first time, said that the company backs the idea of national privacy legislation. IBM Corporation has beat Wall Street quarterly earnings estimates and also forecast 2019 profit above expectations in the latest indication that Chief Executive Officer Ginni Rometty's efforts to turn around the technology services company were gaining traction. Shares rose 7% in extended trading after IBM also posted its first annual revenue growth since 2011. Rometty, who has been CEO since 2012, has steered the company towards faster-growing segments, such as cloud, software, and services, and away from traditional hardware products, but not without a bumpy journey. The newer areas of focus have sometimes underwhelmed investors. Chief Financial Officer James Cavanaugh told Reuters that IBM signed roughly $16 billion U.S. dollars worth of contracts in the quarter, its strongest by that measure for an extended period. Underscoring the drive into higher-margin businesses, IBM in October agreed to buy software company Red Hat Incorporated for $34 billion. In a nod to investor concerns, Cavanaugh said in a post-earnings call with analysts that client response to the Red Hat acquisition has been overwhelmingly positive. That's it for the evening news on Radio Thailand.
ที่นี่สถานีวิทยุกระจายเสียงแห่งประเทศไทยกระจายเสียงภาคภาษาไทยสำหรับผู้ฟังในต่างประเทศตั้งแต่เวลา 3:45 นถึง 4:15 นตามเวลาประเทศไทยต่อไปนี้ขอเชิญรับฟังรายการภาคภาษาไทยที่นี่สถานีวิทยุกระจายเสียงแห่งประเทศไทยต่อไปรับฟังข่าวซึ่งมีหัวข้อข่าวดังต่อไปนี้นายกรัฐมนตรีประชุมกพอครั้งที่1ทับ62รับทราบความก้าวหน้า5โครงการโครงสร้างพื้นฐานพร้อมอนุมัติหลักการโครงการเขตส่งเสริมอุตสาหกรรมและนวัตกรรมดิจิทัลรัฐมนตรีว่าการกระทรวงคมนาคมกำชับคสมกหากตรวจสอบรถโดยสารมีควันดำห้ามนำออกมาวิ่งให้บริการโดยเด็ดขาดครม.อนุมัติให้เพิ่มรายการยาและเวชภัณฑ์และบริการทางการแพทย์เป็นสินค้าควบคุมด้านรัฐมนตรีว่าการกระทรวงพาณิชย์ยืนยันไม่ได้ควบคุมราคายาและเวชภัณฑ์แต่เน้นการดูแลให้เกิดความเหมาะสมและเป็นธรรมแก่ทุกฝ่ายแต่ไปเป็นรายละเอียดของข่าวพลเอกประยุทธ์จันทร์โอชานายกรัฐมนตรีเป็นประธานการประชุมคณะกรรมการนโยบายเขตพัฒนาพิเศษภาคตะวันออกครั้งที่1ทับปี2562โดยมีรองนายกรัฐมนตรีรัฐมนตรีและผู้ที่เกี่ยวข้องเข้าร่วมการประชุมภายหลังการประชุมนายคณิตแสงสุพรรณเลขาธิการคณะกรรมการนโยบายเขตพัฒนาพิเศษภาคตะวันออกได้แถลงผลการประชุมซึ่งกพอ.มีมติรับทราบและเห็นชอบใน5โครงการหลักเอกชนเดินหน้าร่วมลงทุนตามเป้าหมายสำนักงานคณะกรรมการนโยบายเขตพัฒนาพิเศษภาคตะวันออกมีความก้าวหน้าการดำเนินงานโครงการโครงสร้างพื้นฐานจำนวน5โครงการที่ผ่านมาดังนี้1โครงการรถไฟฟ้าความเร็วสูง2โครงการสนามบินอุตภาวและเมืองการบินภาคตะวันออก3โครงการท่าเรือแหลมฉบัง4โครงการท่าเรืออุตสาหกรรมมาบตาพุด5โครงการศูนย์ซ่อมบำรุงอากาศยานอุตภาวนอกจากนั้นกพอ.อนุมัติในหลักการโครงการเขตส่งเสริมอุตสาหกรรมและนวัตกรรมดิจิทัลของกระทรวงดิจิทัลเพื่อเศรษฐกิจและสังคมเพื่อเป็นศูนย์กลางการลงทุนและการพัฒนาด้านนวัตกรรมดิจิทัลซึ่งมีระยะเวลาการร่วมทุน50ปีคาดว่าจะเปิดให้บริการในปี2564ซึ่งผลประโยชน์ที่ประเทศและประชาชนได้รับจะเป็นศูนย์กลางการลงทุนและการพัฒนาด้านนวัตกรรมดิจิทัลในเอเชียตะวันออกเฉียงใต้สร้างงานในระหว่างก่อสร้างและจ้างงานต่อเนื่องจากอุตสาหกรรมภาคบริการโดยเฉพาะในกลุ่มดิจิทัลเพิ่มขีดความสามารถอุตสาหกรรมเป้าหมายด้านดิจิทัลยกระดับความเป็นอยู่ผ่านการพัฒนาเมืองดิจิทัลภายใต้แนวคิดสมาร์ทซิตี้ประชากรกว่า 33,700 คนผลประโยชน์ทางเศรษฐกิจมูลค่าปัจจัยสุทธิ 431,337 ล้านบาททั้งนี้การพัฒนาโครงการดังกล่าวเป็นความร่วมมือกันระหว่างภาครัฐและภาคเอกชนเพื่อเกิดประโยชน์กับประชาชนในพื้นที่ AEC และประเทศอย่างสูงสุดรัฐมนตรีว่าการกระทรวงคมนาคมกำชับคสมกหากตรวจสอบรถโดยสารมีควันดำห้ามนำรถออกมาวิ่งให้บริการโดยเด็ดขาดพร้อมสั่งการให้เร่งเปลี่ยนเชื้อเพลิงมาใช้ B20 ภายใน1กุมภาพันธ์นี้นายอาคมเติมพิทยาไพศิษฐ์รัฐมนตรีว่าการกระทรวงคมนาคมพร้อมด้วยนายพิรพลถาวรสุขเจริญอธิบดีกรมการขนส่งทางบกลงพื้นที่อู่จอดรถแสมดำเหตุการณ์เดินรถที่5องค์การขนส่งมวลชนกรุงเทพหรือคสมก.เพื่อติดตามการตรวจวัดค่าควันดำของรถโดยสารสาธารณะจากการตรวจสอบพบว่ามีค่าเฉลี่ยควันดำไม่เกินร้อยละ 15-20 ซึ่งต่ำกว่าเกณฑ์มาตรฐานของกรมควบคุมมลพิษพร้อมสั่งการให้คสมก.ดำเนินการเปลี่ยนอุปกรณ์ที่เกี่ยวข้องกับการเผาไหม้เชื้อเพลิงก่อนถึงระยะที่กำหนดทั้งการเปลี่ยนหม้อพักไอเสียไส้กรองอากาศไส้กรองน้ำมันดีเซลและไส้กรองน้ำมันเครื่องในรถโดยสารของคสมก.ที่ใช้น้ำมันดีเซลหมุนเร็ว B20 จำนวน 2,075 คันเพื่อช่วยให้ค่าควันดำของรถโดยสารลดลงอีกพร้อมกำชับให้ตรวจสอบพฤติกรรมการขับขี่ของพนักงานขับรถทุกครั้งขณะเดียวกันได้สั่งการให้จับทันทีทิ้งขยะ
ื้นที่ทำความสะอาดรถโดยสารห้องน้ำและได้ตรวจสอบพื้นที่ซ่อมบำรุงภายในอู่ด้วยด้านนายประยูนช่วยแก้วรักษาการในตำแหน่งผู้อำนวยการคสมกเปิดเผยว่าฝุ่นละอองหลักมาจากการเผาไหม้ของเครื่องยนต์ดีเซลและการก่อสร้างโครงการต่างๆการที่คสมกเปลี่ยนมาใช้น้ำมันดีเซล B20 กับรถโดยสารจะช่วยลดมลพิษได้ร้อยละ4และลดก๊าซคาร์บอนไดออกไซด์ได้ประมาณร้อยละ15นอกจากนี้คสมกได้กำหนดมาตรการเพื่อส่งเสริมการลดฝุ่นละอองขนาดเล็กโดยกำชับให้พนักงานตรวจดูแลรถโดยสารก่อนนำรถออกวิ่งให้บริการประชาชนโดยห้ามมิให้รถควันดำออกวิ่งให้บริการโดยเด็ดขาดหากตรวจพบจะส่งเข้าซ่อมบำรุงโดยทันทีและจะมีการตรวจวัดควันดำความดังของเสียงเครื่องยนต์เดือนละ2ครั้งครม.อนุมัติให้เพิ่มใบการยาและเวชภัณฑ์และบริการทางการแพทย์เป็นสินค้าควบคุมด้านรัฐมนตรีกระทรวงพาณิชย์ยืนยันไม่ได้ควบคุมราคายาและเวชภัณฑ์แต่เน้นการดูแลให้เกิดความเหมาะสมและเป็นธรรมแก่ทุกฝ่ายปรับปรุงรายการสินค้าและบริการควบคุมประจำปี2562โดยเพิ่มรายการยาและเวชภัณฑ์และบริการทางการแพทย์เป็นสินค้าและบริการควบคุมรายการใหม่ตามที่กระทรวงพาณิชย์เสนอรัฐมนตรีว่าการกระทรวงพาณิชย์กล่าวยืนยันว่าการเห็นชอบอนุมัติดังกล่าวไม่ได้เป็นการควบคุมราคายาและเวชภัณฑ์หรือควบคุมค่าบริการทางการแพทย์ของโรงพยาบาลเอกชนและไม่ได้มีเป้าหมายเข้าไปแทรกแซงค่ายาค่ารักษาพยาบาลแต่เป็นการใช้มาตรการดูแลโดยจะมีคณะอนุกรรมการซึ่งมีตัวแทนจากหน่วยงานที่มีส่วนเกี่ยวข้องเป็นผู้กำหนดมาตรการในการกำกับดูแลเพื่อให้เกิดความเป็นธรรมกับทุกฝ่ายทั้งผู้บริโภคและผู้ประกอบการสำหรับการเพิ่มยาและเวชภัณฑ์และบริการทางการแพทย์เข้ามาเป็นสินค้าและบริการควบคุมเนื่องจากได้รับการร้องเรียนจากประชาชนเข้ามาเป็นจำนวนมากว่าโรงพยาบาลเอกชนมีการคิดค่ายาค่าเวชภัณฑ์และค่ารักษาพยาบาลแพงเกินสมควรทำให้ประชาชนได้รับผลประโยชน์จึงต้องนำเข้ามาเป็นสินค้าและบริการควบคุมเพื่อให้สามารถมีมาตรการเข้ามากำกับดูแลตามความเหมาะสมต่อไปนายอิทธิพลบุญประคองประธานกกต.แถลงกำหนดการเลือกตั้งสมาชิกสภาผู้แทนราษฎรเป็นการทั่วไปโดยกำหนดการเลือกตั้งในวันที่24มีนาคม2562และกำหนดให้ประชาชนสามารถลงทะเบียนเลือกตั้งล่วงหน้าในเขตเลือกตั้งนอกเขตเลือกตั้งทั้งในและนอกราชอาณาจักรตั้งแต่วันที่28มกราคมถึง19กุมภาพันธ์2562ผ่าน3ช่องทางคือยื่นต่อนายทะเบียนอำเภอในทะเบียนท้องถิ่นและเอกอัครราชทูตไทยในต่างประเทศโดยยื่นได้2ช่องทางโดยทางไปรษณีย์และอินเทอร์เน็ตกำหนดเวลาสำหรับสมัครรับเลือกตั้งสมาชิกสภาผู้แทนราษฎรแบบแบ่งเขตเลือกตั้งคือวันที่4ถึง8กุมภาพันธ์2562และเป็นช่วงเวลาที่ภาคการเมืองจะต้องส่งบัญชีรายชื่อผู้สมัครรับเลือกตั้งแบบบัญชีรายชื่อรวมถึงแจ้งรายชื่อบุคคลที่ภาคการเมืองนั้นให้ความเห็นชอบแต่งตั้งเป็นนายกรัฐมนตรีโดยสามารถส่งรายชื่อผู้สมัครแบบบัญชีรายชื่อและผู้ที่จะเสนอชื่อเป็นนายกรัฐมนตรีได้ที่สำนักงานกกต.ถนนแจ้งวัฒนะชั้น2ห้อง201-203ส่วนวันออกเสียงลงคะแนนเลือกตั้งนอกราชอาณาจักรกำหนดให้เป็นวันที่4ถึง16มีนาคม2562กำหนดวันเลือกตั้งล่วงหน้าในนอกเขตและการลงทะเบียนและการลงคะแนนสำหรับคนพิการและผู้สูงอายุในวันที่17มีนาคม2562และกำหนดวันเลือกตั้งทั่วไปวันที่24มีนาคม2562จบข่าวนาดียัสลาเต้อ่านต่อไปรับฟังบทความค่ะท่านผู้ฟังคะอย่างที่ทราบกันดีว่าภูมิศาสตร์ของประเทศไทยเป็นจุดศูนย์กลางในการเชื่อมต่อกับกลุ่มเศรษฐกิจในทวีปเอเชียจากเหนือสู่ใต้ตั้งแต่จีนลงสู่อินโดนีเซียตั้งแต่เวียดนามข้ามไปจนถึงเมียนมาและเป็นจุดยุทธศาสตร์ของกลุ่มประชาคมเศรษฐกิจอาเซียนหรือ AEC
ในด้านการผลิตการค้าการส่งออกและการขนส่งทั้งยังอยู่กึ่งกลางระหว่างประเทศกัมพูชาลาวเมียนมาและเวียดนามหรือกลุ่มประเทศ CLMV ซึ่งเป็นกลุ่มประเทศที่กำลังเติบโตอย่างรวดเร็วประเทศไทยจึงเป็นตำแหน่งที่ดีที่สุดของการลงทุนในอาเซียนและเพื่อความก้าวหน้าทางเศรษฐกิจการค้าและการลงทุนรัฐบาลจึงได้มีนโยบายการพัฒนาในเขตระเบียงเศรษฐกิจพิเศษภาคตะวันออกที่ครอบคลุมถึง3จังหวัดจังหวัดชลบุรีระยองและฉะเชิงเทราซึ่งเป็นพื้นที่ที่เหมาะสมแก่การส่งเสริมการลงทุนซึ่งจะเป็นการยกระดับอุตสาหกรรมของประเทศเพิ่มขีดความสามารถในการแข่งขันและทำให้เศรษฐกิจของไทยเติบโตได้ในพื้นที่เขตเศรษฐกิจพิเศษภาคตะวันออกหรือ EEC เพื่อรองรับการขับเคลื่อนทางเศรษฐกิจอย่างเป็นระบบและมีประสิทธิภาพผ่านกลไกการบริหารจัดการภายใต้การกำกับดูแลของคณะกรรมการนโยบายพื้นที่เขตเศรษฐกิจพิเศษภาคตะวันออกในอนาคตอันใกล้นี้มีโครงการซึ่งถือเป็นหัวใจสำคัญในการพัฒนาโครงสร้างพื้นฐานในเขตเศรษฐกิจพิเศษภาคตะวันออกหรือ EEC ยกตัวอย่างเช่นโครงการพัฒนาสนามบินนานาชาติอู่ตะเภาและเมืองการบินภาคตะวันออกต่อมาเป็นโครงการรถไฟซึ่งมีทั้งรถไฟทางคู่ฝากแหล่งอุตสาหกรรมทั่วประเทศที่เชื่อมสู่ท่าเรือแหลมฉบังมาบตาพุดและสัตหีบสำหรับการขนส่งสินค้าระบบรางที่มีค่าใช้จ่ายต่ำรวมไปถึงรถไฟแบบความเร็วสูงที่เชื่อมต่อ3สนามบินอันได้แก่สนามบินนานาชาติดอนเมืองสนามบินนานาชาติสุวรรณภูมิและสนามบินนานาชาติอู่ตะเภาซึ่งรถไฟความเร็วสูงนี้มีความเร็วสูงสุดถึง250กิโลเมตรต่อชั่วโมงถัดมาเป็นโครงการพัฒนาท่าเรือแหลมฉบังระยะที่3เป็นการเพิ่มขีดความสามารถของท่าเรือเพื่อรองรับความต้องการการขนส่งสินค้าทางทะเลระหว่างประเทศที่เพิ่มขึ้นในอนาคตโดยจะดำเนินการก่อสร้างท่าเทียบเรือสำหรับจอดเรือน้ำลึกและสิ่งอำนวยความสะดวกอื่นๆรวมทั้งการพัฒนาศูนย์การขนส่งสินค้าตู้สินค้าทางรถไฟที่ท่าเรือแหลมฉบังรองรับการขยายตัวของปริมาณเรือและสินค้าประเภทต่างๆโครงการถัดมาเป็นโครงการพัฒนาท่าเรืออุตสาหกรรมมาบตาพุดระยะที่3โดยเปิดให้เอกชนเข้าร่วมลงทุนเป็นการพัฒนาโครงสร้างพื้นฐานเพื่อรองรับการขนถ่ายก๊าซธรรมชาติและวัตถุดิบเหลวสำหรับกลุ่มอุตสาหกรรมปิโตรเคมีสำหรับโครงการสุดท้ายคือโครงการท่าเรือพาณิชย์สัตหีบเป็นโครงการที่ได้รับการส่งเสริมให้เป็นท่าเรือสำหรับจอดเรือสำราญที่ทันสมัยได้มาตรฐานระดับโลกสามารถรองรับการขยายตัวของกลุ่มอุตสาหกรรมต่อเรือและการประกอบแท่นขุดเจาะน้ำมันนั่นเองท่านผู้ฟังคะการพัฒนาโครงสร้างพื้นฐานของประเทศเพื่อรองรับการเจริญเติบโตทางเศรษฐกิจในภูมิภาคอาเซียนในครั้งนี้ถือว่าเป็นการเตรียมความพร้อมครั้งใหญ่ของประเทศเพื่อให้ประเทศไทยของเรามีการกระจายรายได้ไปสู่ภาคชุมชนการวางรากฐานทางเศรษฐกิจที่มั่นคงไทยมีมาตรการที่ชัดเจนในการเตรียมรับการถ่ายโอนเทคโนโลยีและกระบวนการฝึกอบรมฝ่าแรงอย่างเป็นระบบซึ่งโครงการพัฒนาระเบียงเศรษฐกิจพิเศษภาคตะวันออกโดย EEC ได้กลายเป็นการลงทุนขนาดใหญ่เพื่อยกระดับการพัฒนาของประเทศรวมทั้งการพัฒนาทรัพยากรมนุษย์และการจัดระบบการสะสมเทคโนโลยีเพื่อการวางแผนเตรียมพร้อมรองรับการเจริญเติบโตของเศรษฐกิจไทยในระยะยาวสร้างโอกาสขับเคลื่อนพื้นที่เขตพัฒนาเศรษฐกิจพิเศษภาคตะวันออกให้เป็นศูนย์กลางทางจิตของภูมิภาคในอนาคตอันใกล้นี้จบบทความเรื่องโครงการพัฒนาระเบียงเศรษฐกิจพิเศษภาคตะวันออก EEC รัติตาเลขยันอ่านส่วนกระจายเสียงต่างประเทศสถานีวิทยุกระจายเสียงแห่งประเทศไทยนำเสนอรายการพาเที่ยวทั่วไทยโดยกีรสุขชินโชติ
ขอเชิญทุกท่านเข้าสู่รายการได้เลยครับสวัสดีท่านผู้ฟังรายการภาคภาษาไทยของเราในวันนี้ค่ะจากการแถลงข่าวเรื่องสัปดาห์ป๊อปปี้บานวันทหารพันศึกค่ะในช่วงระหว่างวันที่26มกราคมถึง3กุมภาพันธ์2562ซึ่งมวลชนศิลปินดารานักร้องนักแสดงอาสาสมัครนักเรียนนักศึกษารวมน้ำใจช่วยจำหน่ายดอกไม้สัญลักษณ์วันทหารพันศึกในช่วงสัปดาห์ป๊อปปี้บานวันทหารพันศึกระหว่างวันที่26มกราคมถึง3กุมภาพันธ์2562เพื่อเชิญชวนให้ประชาชนติดดอกป๊อปปี้บนปกหรือกระเป๋าเสื้อในวันอาทิตย์ที่3กุมภาพันธ์วันที่ระลึกทหารพันศึกนะคะมูลนิธิสงเคราะห์ครอบครัวทหารพันศึกในพระราชูปถัมภ์สมเด็จพระศรีนครินทราบรมราชชนนีได้มีการจัดแถลงข่าวเมื่อบ่ายวันพุธที่23มกราคม2562โดยมีคุณหญิงแสงเดือนนครประธานกรรมการมูลนิธิเป็นประธานแถลงข่าวค่ะผู้อำนวยการองค์การสงเคราะห์ทหารพันศึกในพระบรมราชูปถัมภ์ผู้แทนจากสมาคมแม่บ้านเหล่าทัพและแม่บ้านองค์การสงเคราะห์ทหารพันศึกพร้อมด้วยศิลปินดารานักร้องนักแสดงกรรมการอำนวยการมูลนิธิและอาสาสมัครร่วมงานแถลงข่าวเป็นจำนวนมากนะคะคุณหญิงแสงเดือนได้กล่าวถึงการจัดจำหน่ายดอกป๊อปปี้ดอกไม้สัญลักษณ์วันทหารพันศึกในปีนี้นะคะว่าทุกท่านและหน่วยงานของท่านจะช่วยจำหน่ายดอกป๊อปปี้ในสัปดาห์ดอกป๊อปปี้วันทหารพันศึกระหว่างวันที่26มกราคมถึง3กุมภาพันธ์ทั้งนี้เพื่อเป็นการรำลึกถึงวีรกรรมและความเสียสละของทหารพันศึกทุกนายที่ได้กระทำและอุทิศเพื่อประเทศชาติค่ะในทุกสมรภูมิและทุกพื้นที่ตั้งแต่อดีตมาจนถึงปัจจุบันนะคะในปัจจุบันทางมูลนิธินั้นได้มีการจัดทำผลิตภัณฑ์พิเศษเช่นกระเป๋าพัดร่มพวงกุญแจจำหน่ายเพิ่มขึ้นนอกเหนือจากดอกป๊อปปี้ที่จำหน่ายดอกละ20บาทค่ะท่านหญิงทรงสมรเขาจะเสนีกรรมการจัดการและเหรันยิกได้กล่าวถึงการดำเนินงานของมูลนิธิในรอบปีที่ผ่านมานะคะและสถานที่ที่คณะกรรมการอาสาสมัครของมูลนิธิจะไปจำหน่ายในช่วงสัปดาห์ป๊อปปี้บานตามรายละเอียดที่อยากจะนำเสนอกันในโอกาสนี้ค่ะและขออนุญาตที่จะประชาสัมพันธ์ว่าขอเชิญชวนให้ท่านที่ซื้อดอกป๊อปปี้ได้กรุณาติดดอกป๊อปปี้เพื่อรำลึกถึงทหารพันศึกและอาสาสมัครที่ร่วมต่อสู้ป้องกันประเทศชาติและเนื่องจากว่าวันที่3กุมภาพันธ์ในปีนี้ตรงกับวันอาทิตย์มูลนิธิขอเลื่อนการจำหน่ายเป็นวันศุกร์ที่1กุมภาพันธ์2562ค่ะและเมื่อสักครู่นี้เป็นเรื่องของสัปดาห์ป๊อปปี้บานวันทหารพันศึกในช่วงระหว่างวันที่26มกราคมถึง3กุมภาพันธ์2562ค่ะผ่านศึกในพระราชูปถัมภ์สมเด็จพระศรีนครินทราบรมราชชนนีซึ่งตั้งอยู่ที่ถนนวิภาวดีรังสิตเขตพญาไทกรุงเทพค่ะซึ่งได้มีการจัดการแถลงข่าวขึ้นเป็นประจำนะคะสำหรับในปีนี้3กุมภาพันธ์ดอกป๊อปปี้แบนวันทหารผ่านศึกเป็น20บาทต่อดอกป๊อปปี้1ดอกที่มูลนิธิสงเคราะห์ครอบครัวทหารผ่านศึกได้รับจากท่านก็จะเป็นแรงเป็นกำลังใจให้แก่ผู้ที่ปฏิบัติหน้าที่ทั้งทหารตำรวจพลเรือนและอาสาสมัครที่ยอมสละเลือดเนื้อหรือว่าแม้แต่ชีวิตของตนเองค่ะเพื่อปกป้องประเทศชาติอันเป็นที่รักของเราสำหรับวันที่3กุมภาพันธ์ดอกป๊อปปี้บานประธานผ่านศึกวันที่3กุมภาพันธ์วันดอกป๊อปปี้บานโปรดช่วยกันสละเงิน20บาทใช้ดอกป๊อปปี้เพื่อนำเงินไปช่วยเหลือครอบครัวฐานผ่านศึกที่เสียชีวิตหรือว่าพิการทุพพลภาพจากการปกป้องประเทศชาติโดยการซื้อดอกป๊อปปี้ด้วยเงินเพียง20บาทหรือว่าการช่วยการสงเคราะห์ครอบครัวทหารผ่านศึกที่ได้เสียสละเพื่อชาติค่ะโดยช่วยสงเคราะห์ครอบครัวทหารผ่านศึกด้วยการสละเงิน20บาทซื้อดอกป๊อปปี้ในวันที่3กุมภาพันธ์นะคะขอความเมตตาจิตจากประชาชนทุกท่านกรุณาซื้อดอกป๊อปปี้ดอกละ20บาทเพื่อช่วยเหลือทหารและครอบครัวทหารผ่านศึกดังที่ท่านได้เคยอุดหนุนมูลนิธิสงเคราะห์ครอบครัวทหารผ่านศึกมาตลอดทุกๆปีนะคะในวันนี้ค่ะสำนักงานคณะกรรมการวิจัยแห่งชาติหรือว่าวช.ร่วมกับมหา
ิทยาลัยสวนดุสิตนะคะได้เปิดอบรมหลักสูตรการพัฒนาหลักสูตรอาหารไทยเพื่อการเรียนรู้ตลอดชีวิตการประกอบอาหารไทยสุขภาพสำหรับกรานเอทระหว่างวันที่23ถึง24มกราคม2562ในเวลา 9:00 นค่ะณอาคาร12ห้องปฏิบัติการโรงเรียนการอาหารนานาชาติมหาวิทยาลัยสวนดุสิตนะคะศาสตราจารย์นายแพทย์สิริฤกษ์ทรงสิริวิไลเลขาธิการคณะกรรมการวิจัยแห่งชาติได้บอกว่าในปัจจุบันการเรียนรู้ไม่จำเป็นต้องจำกัดอยู่แต่ภายในห้องค่ะสามารถเรียนรู้ได้ตลอดชีวิตเพื่อเป็นการพัฒนาคุณภาพชีวิตอย่างต่อเนื่องหลักสูตรการประกอบอาหารสุขภาพสำหรับนี้ก็ได้มีการพัฒนาขึ้นเพื่อเป็นการแนะนำการใช้ชีวิตประจำวันอย่างมีสุขภาพดีด้วยอาหารสำหรับผู้สูงอายุค่ะเพื่อให้ผู้สูงอายุมีความมั่นใจในการประกอบอาหารรับประทานกันเองอย่างเหมาะสมสำหรับโครงการวิจัยการพัฒนาหลักสูตรอาหารไทยเพื่อการเรียนรู้ตลอดชีวิตเป็นโครงการวิจัยย่อยภายใต้กิจกรรมส่งเสริมและสนับสนุนการวิจัยตอบสนองนโยบายเป้าหมายของรัฐบาลไทยและตามวาระระเบียบวาระแห่งชาติในเรื่องของครัวไทยสู่ตลาดโลกประจำปีงบประมาณปี2510ค่ะที่ได้รับงบประมาณสนับสนุนจากสำนักงานคณะกรรมการวิจัยแห่งชาติหรือว่าวช.ค่ะโดยมีอาจารย์จันทนาสิริพัฒน์วัฒนาและคณะมหาวิทยาลัยสวนดุสิตนะคะได้ทำการศึกษาและพัฒนาหลักสูตรอาหารไทยให้กับกลุ่มทั้ง4ซึ่งประกอบไปด้วยกลุ่มผู้สูงวัยกลุ่มวัยเรียนกลุ่มนักเรียนไทยที่จะไปใช้ชีวิตในต่างแดนและกลุ่มภริยาทูตจากการศึกษาพัฒนาหลักสูตรกลุ่มผู้สูงวัยนั้นก็พบว่าผู้สูงอายุส่วนใหญ่จะเน้นทานอาหารที่ย่อยง่ายซึ่งจุดนี้เองนะคะจึงเป็นแรงบันดาลใจในการสร้างสรรค์หลักสูตรการเรียนการสอนแนะนำการใช้ชีวิตประจำวันอย่างมีสุขภาพดีด้วยอาหารแก่กลุ่มผู้สูงวัยค่ะโดยได้มีการสอนการต้มข้าวสำหรับมื้อเช้าหลายๆแบบนะคะและวิธีการเตรียมน้ำสต๊อกในการแบบเช่นข้าวต้มกุ้งข้าวต้มไก่ข้าวต้มหมูข้าวต้มธัญพืชและเมนูอาหารสี่ภาคซึ่งถือว่าเป็นเมนูอาหารสุขภาพและเมนูอาหารที่ผู้สูงวัยสนใจภาคกลางเช่นต้มยำปลากระพงน้ำพริกป่นปลาทูและผักเคียงและเต้าหู้สามรสสำหรับภาคใต้นั้นก็เช่นต้มปลาทูใส่ขมิ้นมีกะทิปูและไก่ทอดหัดใหญ่สำหรับภาคอีสานนั้นเช่นต้มผักหวานใส่ปลาเนื้อจิ้มเจ้าและหมกเห็ดและภาคเหนืออย่างเช่นแกงแคน้ำพริกอ่องและผักเคียงหังเลที่โครงหมูนะคะซึ่งโครงการพัฒนาหลักสูตรอาหารไทยเพื่อการเรียนรู้ตลอดชีวิตได้ทำการประชาสัมพันธ์หลักสูตรเพื่อทดสอบและประเมินหลักสูตรสิ่งที่ได้มานั้นได้ประโยชน์แน่นอนค่ะอย่างเช่นว่าผู้สูงวัยมาสมัครเรียนทำอาหารเต็มภายใน1วันและก็พบว่ามีผู้สนใจเรียนเอกเป็นจำนวนมากทีเดียวปัจจัยสำคัญที่ทำให้ผู้สูงวัยสนใจเรียนคือว่าผู้สูงวัยนั้นไม่ได้ทำงานแล้วแต่ว่าต้องอยู่ในสังคมต้องนำความรู้ไปเผยแพร่ให้สังคมรอบข้างที่จะเป็นประโยชน์กับประเทศได้ในทางอ้อมค่ะอยากทำอาหารให้ครอบครัวรับประทานเพื่อเป็นการใช้เวลาว่างให้เป็นประโยชน์นะคะและนอกจากนี้ผู้สูงวัยยังต้องการเรียนหลักสูตรต่างๆที่เกี่ยวกับอาหารไม่ว่าจะเป็นเรื่องของอาหารนานาชาติขนมอบอาหารว่างและอาหารต่างๆจากที่กล่าวมาค่ะสำหรับหลักสูตรฝึกอบรมอาหารไทยที่พัฒนาให้เหมาะสมสามารถเป็นส่วนหนึ่งที่จะสร้างสังคมการเรียนรู้ให้กับผู้สูงวัยผู้สูงอายุได้โดยทำให้เกิดผลทางอ้อมอย่างเช่นว่าผู้สูงอายุนั้นได้มีสังคมและไม่ได้อยู่โดดเดี่ยวนะคะและทั้งหมดทั้งปวงนี่ก็เป็นภาพรวมของโครงการวิจัยการพัฒนาหลักสูตรอาหารไทยเพื่อการเรียนรู้ตลอดชีวิตเป็นโครงการวิจัยย่อยภายใต้กิจกรรมส่งเสริมและสนับสนุนการวิจัยตอบสนองนโยบายเป้าหมายของรัฐบาลและตามวาระระเบียบวาระแห่งชาติในเรื่องของครัวไทยสู่ตลาดโลกประจำปีงบประมาณ2560ค่ะวันนี้ขอขอบคุณทีมงานของเราค่ะน้องเอ๋จิรดานะคะมูลนิธิทรัพยากรมนุษย์ระหว่างประเทศค่ะท่านผู้ฟังที่เคารพและบทเพลงเพราะๆจากทางรายการที่เราจะได้นำเสนอกันบางส่วนบางตอนของทางรายการของเราทาง Radio Thailand World Service SKNI.org ค่ะและสถานีเครือข่ายของเราด้วยสถานีวิทยุกระจายเสียงกรุงเทพมหานคร AM 83 kHz ค่ะและในวันนี้ดิฉันจิรสุขชินชวรรับหน้าที่เป็นผู้ดำเนินรายการกันนะคะในโอกาสต่อไปค่ะเราจะมีบทสัมภาษณ์พิเศษของบุคคลต่างๆนำมาฝากให้กับท่านผู้ฟังนะคะในบรรยากาศของการแถลงข่าวเก็บข้อมูลข่าวสารนอกสถานที่ค่ะสำหรับจะเป็นเรื่องอะไรบ้างนั้นจะได้ติดตามกันในตอนต่อไปกับทางรายการของเรานะคะส่วนกระจายเสียงต่างประเทศ
สถานีวิทยุกระจายเสียงแห่งประเทศไทยนำเสนอรายการพาเที่ยวทั่วไทยโดยจิรสุขชินโชติถ้าเราจะปกครองหรือช่วยให้บ้านเมืองมีความสงบเรียบร้อยเราจะปฏิบัติตรงตามกฎหมายทั้งหมดไม่ได้จะต้องคำนึงถึงหลักรัฐศาสตร์และรัฐศาสตร์ไปพร้อมๆกันต้องอยู่ด้วยความอารมณ์อร่อยไม่กดขี่ซึ่งกันและกันพระบรมราชโอวาทพระบาทสมเด็จพระปรมินทรมหาภูมิพลอดุลยเดชบรมนาถบพิตร